দোকানে ক্যামেরা আছে কেন ছোট দিকে এদিকে আরেকটু দেও না আমার তো বাকি দিয়ে আছে বাকি দিয়ে দেবো তার এই নতুন দিও না এক সেকেন্ড দিও এটা তো আছে তোমার चलो वैसे चला दे हाँ आरेक्टा ये दे ये पानी दे पानी ना उजाड़ ये दे ये दे ऊपर टांकी तो मट्टी का सारा इनको पायरा में एकदम पायरा में सारा पायरा ये बच्चों जाओगे हाँ ये दे ये बच्चों को ना देखो ये कोई जाए आज वीडियो बुलाएगा से कौन लस्सी पाई दस्ते पाई ना मैं उदिन दिएगा हम दस्ते रखो तो बात चले इसके मुझ और ना दिलो वो यार तू है अभी तो बात किया क्या वाले यार अपना किधर उले लगा आमी को देना कोई हमार क्या उले गले किधर लो मुझे आगे आते दे अरे एक ही है ये भी कोई क्या था सामने सामने दे और किसी है सामने दे को हम दीजिए को हम दीजिए सामने दे आज सामने दोरा सामने चलिए नहीं दे ये ले जाएगा दुकान जाऊँ ना तो ये तो दूसरे हमारा नाटक लगती है तो क्या पे जैसी खरीदी थी हमारा कौन सी थी हमारा लागे थे हमारे पास जाएंगे 3 सर्विस 30 जहाँ जैसे जैसे जाएगा 100 जैसे निकले मैं सोचा कि हमारा जिनिस तो खाई ही लम ठंडा फिर मायरे वाला इधर आ Industri kalau salah mari. Ada ribuan. Orang itu sih bangun tu tak boleh sesuatu apa? Kita masih. Kalau kita dah sini, kalau tidak, kita tak boleh sesuatu. Ikan di bawah. तो अभी कहते लो अरे अपनों का ये कैमरा साक्षी है कैमरा तो सामने तो तरह की जान की दुनिया नाटे तो सिगरते माता इधर में जाने लगा ए चलना माता बात ले किया इधर से बिंदे बिंदे सीढ़ी में जाते सब कर दे चॉकलेट रेडी हाजी बाबा की
তুই যাচ্ছে না আমার দে দে কি করতে বন্ধু বাবা হয়ে যেতে দেখি আচ্ছা ভালো ইমোশন টর্চার করছি আমার বুঝছে এটা মাল রে কি করছে আমার ইমোশন টর্চার করছি এবারে ম্যাচ কই শোনো না ম্যাচ থেকে দাম ম্যাচ কি ম্যাচ দে তুই আও রাইতের কয়টা রাতের ঘটনা ক্যামেরা ধরা খাইব ক্যামেরা আছে না এইবারে তো গেল ক্যামেরা ঠিক কর দে হবে আপাতত তুমি ছাড়া দিকে কাছে দিবি না তুই বুঝতে পারছো না ক্যামেরা এইবারে আলি ভাই ক্যামেরাটা নিয়ে নেস্ট চুরি হইছে পরে ক্যামেরা দেখতে পারবি কেডা ওই হ্যাঙ্গির বাবা আসলে এরকম হেলা মেরেছ আর শিখ করে দেবো আমি তোরে কইয়া দিচ্ছি কি করি জানো হ্যাঁ তুই ন্যাশনাল টিমটা কামলা করে মানে কাস্টমার হইছে না তোর আজকে বিরা আমি একটা দিচ্ছি দিয়েছি বুঝছো আমার লিডার লাগে পেশা রাখবি বুঝতে পারছি বুঝতে দিলাম হ্যাঁ তোর না কইছি বুঝছো কিনা তারপর কথা বলবি বেড়া এই চোর বানাই দিলি বেড়াটা লগে তার তালে দিকে দেখছো সবাই মিল দিচ্ছে সবাই মনে হচ্ছে তুই আমার বানাও তোর আনন্দ মিলে দিবি তো বাচ্চা